అయితే మనం వేడివేడిగా ఆమ్లెట్ అయితే తిందాము. చూడండి ఫ్రెండ్స్, వర్షం పడుతుంది. హలో హాయ్ గాయ్స్, చూడండి ఆమ్లెట్. ఇది వచ్చి ఎగ్ ఆమ్లెట్. మీకు ఎగ్ ఆమ్లెట్ అంటే ఎంతమందికి ఇష్టమో కామెంట్లో చెప్పండి. చూడండి ఫ్రెండ్స్, ఆమ్లెట్. ఓష్, ఈసారి అయితే ఆమ్లెట్ ఏమో తినిపోయింది ఫ్రెండ్స్. మీకు ఎంతమందికి ఆమ్లెట్ ఫేవరెట్ కమెంట్ చేయండి ఫ్రెండ్స్. అట్లే మన ఛానల్ని సబ్స్క్రైబ్ చేసుకోండి గాయస్. మీకోసం అయితే ఇంకా మంచి మంచి వీడియోలు తీసుకొని వస్తాం. ప్లీజ్ లైక్ అండ్ షేర్, సబ్స్క్రైబ్. చూడండి ఫ్రెండ్స్, ఇదైతే మనం టేస్ట్ చూద్దాం. సూపర్ గాయస్. ప్లీజ్ లైక్ అండ్ షేర్ చేసి సబ్స్క్రైబ్ చేసుకోండి.